嘅新闻提要：前中议院议长普洛西宣布联邦介入打击三藩市贩毒问题。司法部调查报告指，明州警员跪警谋杀，违反第一修订案。加拿大发生严重车祸，马路横躺多具尸体，最少十五人死亡。路透社报道，习根平五比尔盖茨探及人工智能技术。 下一站，二零二三星岛公展会香港站，一年一度星岛公展会现在接受摊位预订。香港嘅热闹同都市风情，登陆湾区。约定你八月十九号喺红木城嘅 Court House 广场二千二百号 Broadway，不见不散。 摊位有限，机不可失啊！参展商可以直接面对面推广你优质商品，近距离接触新客户，请把握商机，而家就致电查询或预订啦！热线系六五零八零八八八八八。二零二三星岛公展会香港站列车准备出发，六五零八零八八八八八，六五零八零八八八八八。 大家好，欢迎收睇星电视新闻，我系李泽同。大事小事身边事，星岛与你紧贴时事。今日系美国加州时间六月十六号星期五，我哋先嚟睇一睇今日嘅新闻内容。加州公路巡警喺三藩市田德隆区打击毒品已经六个星期，呢、這、一个机构就话已经缉获四点二公斤嘅芬太尼，呢一啲毒品可以杀死二百一十万人，几乎系三藩市人口嘅三倍。 同時亦都表示，三藩市嘅問題已經上升至加州問題。美國國會前議長普洛西今日宣布，聯邦執法部門將會喺佢嘅請求之下，加強打擊田德隆區販賣芬太尼。美國司法部將三藩市列入一個名為 Operation Override 超載行動嘅聯邦毒品執法計劃之中。呢、這、一個計劃係針對毒品相關暴力同埋過量服用問題最嚴重嘅社區，打擊罪案。 换言之，三藩市针对毒品嘅执法措施再度升级，由联邦介入协助。超载行动计划将会同三藩市警方合作，以打击贩毒嘅活动，并且查出有组织嘅毒品网络以及毒品交易热点。美国司法部就二零二零年明尼苏达州警员跪颈谋杀非裔男子法洛伊德公开调查报告。 对明尼阿波利斯市警察局发表严厉嘅报告，揭示种族歧视、过度同埋非法使用武力、侵犯第一修正案权利以及警员缺乏问责制度。报告指出，警局嘅体制性问题导致弗洛伊德嘅悲剧发生。调查发现，明尼阿波利斯市警察多年嚟对犯轻微罪或者无罪嘅人使用危险嘅技巧同埋武器，包括唔合理嘅致命武力。 報告仲揭示警局對唔同種族社區嘅差別對待同埋種族歧視行為。此外，警察仲違反第一修正案嘅權利，並且對示威者施以報復行為。喺二零一八年，喺匹兹堡一座猶太教堂發生大規模槍擊案，造成十一名教徒死亡、七人受傷，成為美國歷史上最致命嘅反猶太主義襲擊。槍手包爾斯今日出庭受審。 佢被判六十三项罪成，其中包括十一项仇恨犯罪。鲍尔斯希望能够透过承认控罪嚟换取免判死刑，但遭到检察官嘅拒绝。审判现正进入刑罚阶段，陪审团将会决定死刑或者系终身监禁。辩方律师有二十四小时嘅时间提出精神健康辩护报告，需要喺星期日前提交俾法庭。审判将会喺六月二十六号进行下一阶段。 美國反誹謗聯盟嘅首席執行官讚揚咗陪審團嘅裁決，並且表示希望裁決能夠為嗰啲五年前失去親人嘅人帶嚟安慰。強烈風暴吹襲美國南部，席捲多個州份，其中亦都有接獲龍捲風報告，造成至少五人死亡，幾百棟房屋被摧毀，有車輛被吹到建築物入邊，幾十萬人受停電影響，瓦礫橫飛。風暴仲為大。 俄亥俄州西北部一带带嚟冰雹，摧毁咗一个谷仓，造成大量嘅塔树。连续第三日受强烈风暴影响嘅地区，有大量树木被连根拔起，损坏建筑物。从德州东部到佐治亚州嘅高速公路上，有汽车被强风吹倒。喺寻晚，德州潘德尔镇再遭受龙卷风吹袭，造成三人死亡，数十人受伤。 並且喺南部嘅多個州造成廣泛嘅破壞。女士們都希望得到美豔嘅身形，但係如果要用生命嚟作交換，就真係唔值得啦。科州一名十八歲嘅女子接受隆胸手術嘅時候，因為醫療事故死亡。詳細交俾小編曾維生報導。起科羅拉多就一個十八歲越南裔女子阮小姐喺二零一九年八月一號接受隆胸手術，但係喺麻醉之後失去知覺並且停止呼吸。 负责嘅护士梅克喺十五分钟之后先至发现，当佢发现嘅时候，阮小姐已经全身发紫，立即停止麻醉。一个钟头之后，心脏停顿。送阮小姐嚟隆胸嘅妈妈一直喺手术室门外等候，但系手术时间比预期长，佢等咗五个钟头，期间不断询问女儿嘅情况。医生仲话俾佢知，女儿状态好好，但系因为年轻，所以可能需要较长嘅时间先醒得翻。经过抢救之后，阮小姐终于醒翻。 但係因為心臟停頓時間過長，腦部嚴重損壞，處於植物人狀態，冇法說話，冇法自行進食，住喺專業機構中接受二十四小時全天候照顧，長達十四個月，最後喺二零二零年嘅十月去世。本案開庭審理，護士指控當時佢同埋其他工作人員多次要求報案，但係遭到醫生傑費里嘅阻止。傑費里話俾大家知，佢哋需要多啲時間，相信患者好快就會醒翻過嚟。 现年五十四岁嘅杰弗里最终喺二零二二年二月自首，佢被控一级严重伤害以及过失杀人。近日陪审团裁定过失杀人罪成，同埋一项防止公务罪成，喺今年嘅九月八号正式判刑，最高可被判三年嘅监禁。而麻醉师梅克原本亦都面临刑事检控，但系佢愿意放弃麻醉师嘅牌照同埋出庭指证医生获撤销控罪。 我哋先可去,去广告，转头翻嚟会有其他新闻。暑假怎么过？做作业、出去玩、看 video，还可以做什么更有意义的事？快来和我一起参加！我是小市长，领袖训练营吧，学习领导力、写作技巧和镜头前演讲能力。现在就报名，为孩子未来的成功之路打下坚实基础。 报名电话：六五零八零八八八八八。88 88寻找动人全员，编织美丽童话。青岛青山小姐选美现在接受报名，优胜者可获三千元奖学金。星岛日报娱乐头版佳丽可能就是你。我们参加了星岛青山小姐选举，认识了很多好朋友，增加了自信心和舞台经验，锻炼了仪态和谈吐。 参与了不同的社区活动，回馈社会，欢迎你们也来参加。翻嚟新闻时间，一名宾夕法尼亚州州立大学嘅教授，因为喺野外同佢嘅宠物牧羊犬发生性行为而被捕，交俾曾维生同大家讲下。美国宾夕法尼亚州森林公园嘅闭路电视出现一幕奇怪嘅景象，根据佢哋嘅声明描述，佢哋见到一个男人同埋一只牧羊狗发生。 不可描述嘅性行為啊！事發喺今年嘅四月十三號，賓夕凡尼亞州嘅羅斯洛克國家森林公園。披路電視嘅片段就冇公開，大家冇得睇啦。佢哋就話畫面見到六十四歲嘅馬蘇卡斯同一隻牧羊犬發生性行為。畫面中可以見到馬蘇卡斯下身冇着褲，只係着住鞋襪。到咗六月九號，賓夕凡尼亞州保護及自然資源部嘅護林員嚟到馬蘇卡斯嘅屋企。 揾到閉路電視拍到嘅背囊、滑雪面罩同埋登山鞋，仲有嗰只牧羊犬。調查人員話：當時馬蘇卡斯非常緊張，要求調查人員用槍將佢射殺，一直企到嗌：我死啦！我死啦！今次真係死啦！你哋唔明㗎啦，我死啦！你哋真係唔明㗎，我咁樣做淨係想發泄情緒㗎咋？經調查之後，馬蘇斯卡原來係賓夕凡尼亞州州立大學嘅教授，佢被控公開淫亂與動物性交、虐束。 行为不检等罪名，事件引发社会各界广泛关注及谴责。马苏斯卡自一九九一年起喺宾夕凡尼亚州州立大学担任化学工程教授，在任期间至少获得三次教学奖项。喺今次事件之后，校方表示已经将马苏斯卡开除。加拿大寻日发生严重嘅车祸，一架大型拖车撞上一架接送长者嘅小型巴士。 造成至少十五人死亡、十人受伤。星岛头条编辑室报道：加拿大马尼托巴省星期四发生严重车祸，一架大型拖车撞到一架接送长者嘅小型巴士，酿成至少十五人死亡、十人受伤，系加拿大近年死亡最惨重嘅交通事故之一。现场散布轮椅，仲有变形嘅助行器，多具罹难者嘅尸体喺路上面用布覆盖。 警方话两架车嘅司机都逃过死劫，但系就拒绝透露边个需要对事故负责。到底有鸡先定系有蛋先呢？呢个系一个视为无解嘅问题。但如今有科学家揾到更加确切嘅说法。英国布里斯托尔大学研究人员发现，产卵嘅物种系从胎生演化出嚟嘅，认为鸡嘅祖先根本就冇下蛋。早喺三亿几年前，羊膜动物嘅物种包括哺乳动物。 蟋蟀、鳄鱼同埋鸟类喺进化嘅过程之中产生咗坚硬嘅蛋壳，起到保护嘅作用，因此演变成卵生。另外，英国布里斯托尔大学同埋中国南京大学嘅研究人员亦都认为，硬壳蛋好早就出现，好似恐龙就系卵生动物，因此认为卵生系羊膜动物成功进化嘅关键。鸡嘅出现可能比恐龙仲要早，所以应该系先有鸡，先至再有蛋。 信息曝光之後，引發好多網友討論，但網民大多唔接受呢一個答案。有人話一早就有人證明咗雞就係暴龍演變出嚟，亦都有人指出生出蛋嘅唔係雞，但蛋生出嚟嘅一定係雞，所以係先有蛋唔係先有雞。誰對誰錯就留俾各位觀眾去判斷啦。世界上最高嘅山峰珠穆朗瑪峰，又稱厄斐爾市峰。 今年个人登山次数两度被打破，又交俾曾维生同大家分享下。厄斐尔市峰又名珠穆朗玛峰，简称珠峰，系喜马拉雅山脉嘅主要山峰，亦系世界最高嘅山峰，海拔八千八百四十八点八六米，相当于二万九千零三十二尺。 位于中华人民共和国西藏自治区同埋尼泊尔萨加玛塔专区嘅交界处，除咗南北极之外，呢、这、一个山峰亦被称为世界嘅第三极——阿非尔士峰。全年嘅平均气温只系得摄氏负二十九度，而且天气变幻莫测，已经夺少咗唔少登山者嘅性命。亦都系因为呢一系列嘅原因，更加吸引攀山者去跨越呢个山峰，解锁呢个成就。 尼泊尔裔嘅攀山响度，四十八岁嘅卡桑达华喺今年嘅五月十四号成功第二十六次攀登珠峰，追平咗纪录保持者五十三岁嘅卡米丽塔。卡米丽塔随即再攀登，创下二十七次嘅世界纪录。喺一个星期之后，五月二十三号，巴桑达华再次攀登，再次追平，但系喺同一日，卡米丽塔再创下二十八次嘅世界纪录。 佢哋嘅年紀相差五年，兩個都話喺明年起身體狀況許可底下會繼續攀登。巴桑达话自十二岁开始就帮助攀登者上珠峰，一九九八年首次攀登，然之後就除非家庭及天氣狀況唔允許，否則就差唔多每年都上去一次。因為呢兩個人嘅存在，呢、这個世界紀錄不斷被刷新，喺攀山界所有嘅眼球都聚焦於呢兩個人嘅比試。 中国国家主席习近平今日接见到访中国嘅微软创办人比尔盖茨，今次系习近平近年首次同外国企业家单对单会晤，备受外界嘅关注。路透社引述两个消息渠道报道，习近平同埋比尔盖茨会面期间讨论咗人工智能喺全球嘅崛起，并且表示欢迎包括微软在内嘅美国公司将人工智能技术带到中国。其中一位消息人士就话。 习近平喺会晤期間仲討論咗微软喺中國嘅業務發展。路透社報道嘅內容並未出現喺中國官方媒體發布嘅報導入邊。比爾蓋茨星期五喺社交媒體回顧佢中國之行嘅貼子之中，亦都冇提及。另外，美國國務卿布林肯將會訪華兩日，強調美中要建立更好嘅溝通渠道，確保兩國競爭唔會演變成衝突。今日嘅新聞報導完畢，多謝收睇。 祝你哋有个美好嘅周末，我哋星期一同样时间再见。